অইবো না। ও। কারণ এগু নাক মুখ হকলতা ছুরির লাখান ধার আছে। ও বাজি, ও বাজি, কই গেলা? ওখানো রাখছে। কানা হিয়াল। আর দুনিয়াত নাম পাইছে। আমার পুরা বিয়া দেওয়া লাগবো বাজি। বাজি, আমার বিয়া দিতে অইবো। বাজি কানো গেলা? গাঁওর মানষে বিয়া করিলা, আমি চউখে দেখি না, আর কইতেও পারিয়ার না। কই গেলা বাজি? ও বাজি, ও বাজি, কই গেলা রে ও বাজি? ও বাজি, বাজি, ও বাজি, ও বাজি, কই গেলা? সকালা, মোরে তুলো আইয়া, ও বাজি। ওই তো, কানা এগু পড়ি গেছে। পড়িয়া এখন বাজি ডাকে। ও বাজি। তুই বা আইতে কেনে বা? ও বাজি, ও বাজি। ওই দেখো, ওই দেখো, কানা ওগু পড়ি গেছে। তোমারে, ইবা তোমারে কে কে কইছে ইবা আইতায়? আল্লায় কানা ফুকরা দিছইন। এখন আমার কামলাও মানুষ নাই, নিজে তো ইতা করা লাগে। আর তুই বেটা গিয়া, ইবা তুই তোর বাড়ি থাকি তোর মায়ে ছাড়লা কিলা, তুই কানা বেটা, তুই ইতা রাস্তা উস্তা চউখে দেখতে না, তোর সমস্যা কিতা? তুমি আমার কথা বুঝরায় না নি? আমি চউখে দেখিয়ার না, দুই কানে তো হুনিয়ার। সারা গাঁওর মানষে বিয়া করিয়া হারলা, তুমি আমারে বিয়া দিতায় না নি? এর লাগি তুই বাড়ি থাকি অগু খাইয়া আইরে নি? মানষে যে কইন হাতে না গুতে আর চুঙ্গা ভরি মুতে, তার বাপে নি বিয়া করতে, হে করলেই তো বিয়া। তুই কানা ফুকরা বেটা, তোরে বউ কিগে দিত? এখন তুই যে ইতা কররে, ইতা করলে অইবো নি ক চাই? তুই চউখে দেখস না, কানে হুনস না। না বাজি, আমি বিয়া করতাম। আচ্ছা, আমি দেখি রায়বারর লগে মাতিয়া, রায়বারে কিতা কয়, আমি রায়বারে ফোন এগু দেই। না, তুমি সকাল রায়বারে ফোন দেও। অউ মতইর ফুয়া ওগে বিয়া করছে, অউ আকার ফুয়া ওগে বিয়া করছে, অউ ভাই সুলেমানর ফুয়া ওগে বিয়া করছে। আমি কুনদিন বিয়া করতাম বাজি? সোনা বাজি, তুমি একটা বার ফোন দেও না রায়বারে, আমার খুব বিয়া করা জরুরি বাজি। এখন যে তুই ইতা কররে, তোরে বউ কেগে দিত রে বাবা? বাজি, বাজি, আমার পুরা বিয়া দেওয়া লাগবো বাজি। বাজি, আমার বিয়া দিতে অইবো। উঠ, উঠ। আমার লাঠি গো কই, আমি দেখিয়ার না তো কিছু। বাবা, ওই না, ওই না। আয়, বাড়িত যাইস, রায়বারগুরে ফোন দিয়া, রায়বারগুরে কইমু। তুই বেটা, কানা বেটা, কিতার লাগি বিয়া দিয়া আইছে রে বাবা? বাজি, আমি বিয়া করতাম। আচ্ছা, আমরা দেমু ঠিক করি। দিলাম তো বাড়িত, গেল। তার মার লগে আইজকে একটু বইবো, কারণ হে ইগু কানা ইগুরে ইবা ইগু ফাটাইতো ওখানে। আচ্ছা, আমি রায়বারগুরে ফোন দিয়া দেখা লাগবো, তারে বউ কুনুগে দিব নি। মোবাইল ওগু বার করি চাই। দেখ, রায়বারগুরে ফোন দিয়া। হ্যালো। রায়বার বেটা নি রে বো, কিসমত আলী? আমার ফুয়া ওগু পাগল অই গেছে বিয়া করতে করি। তবে একটা সমস্যা আছে, তোমারে সরাসরি না পাইলে কইতাম পারিয়ার না। তুমি আমার বায় আওয়াত নি না কিতা? তে এক কাজ করো, আইও। আইলে আমারে পাইবা, আমি বাড়ির পথো উবা আছি, অনো খের দাঁড়িয়ার। বুঝছো নি? অনো আইও। আচ্ছা, তে আইও, আইও। ওকে। আউক রায়বার। আইয়ালে দেখমু। ওলা যুন গরিবর ফুড়ি এগু যুন দিলায়, তে তো ভালা অইতো। ওলা কইমু গিয়া দে আমার ফুয়া কানা, কেগু দিলাইবো কার ফুড়ি। গরিবর ফুড়ি এগু দিলাম, দিলাইলে, ওখান দে। তে আল্লার হাওলা, আমি কি আমার কামো লাগি যাই? খের ওখান দাঁড়িলাই। কারণ তো দেখিয়ার ভাইসাব রে। ভাইসাবর লগে মাতিলাই। মানে ফুয়ারে কইছলা বিয়া দিতা। দেইছাইন দেইননি। ফুয়া এগু হুনলাম কানা। দেখিছা, 40-50 হাজার টেকা লওয়া জানি। লওয়া গেলে তো আল্লাহ দিলে ই বছর ফাড়ি দিলে, ইমা কুনু বিয়া শাদিও লাগতো না। যাইছাইন ভাইসাবর গেছে গিয়া মাতিলাই ওখানটা। ও ভাইসাব, ও ভাইসাব, ও ভাইসাব, আপনে অনো নি? আমি আরো বাড়ি যাইতাম গিয়া আছলাম। আপনে অনো কাম করা, আমি গিয়া আছলাম বাড়ি। আমি তো এর কিতা না কইয়ার না নি। আপনারে কইলাম না নি, আমি বাড়ির লামাত খের দাঁড়িয়া। কইছো তো। ইবার দেখছো নি? মোটামুটি মাশাআল্লাহ বালা খেত অইছে। ও, ইবার কইলাম তে আইজকে ইয়ো করিলাই। খেত কেন, কারণ আমার ফুয়া ওগু না নি। ইগু তো একটু চউখে দেখে না। চউখে তো একটু সমস্যা। আর রে ভাই, ই দুনিয়ায় সারা মাইনষর খের উর তুলিয়া লয়, তো আমার খের গেছাইন রইছে, আবার তুলতাম পারছি না। ওই একলা একলা আগে কয় আইজকে আটাইছি, সারাদিন মেলা আছিল। ওখানে আটাইয়া থই, যে কাইলকে আল্লার হুকুম যদি নয়, যে সারে লাগাইয়া কাইল পারি আর পরু পারি, ওখানে ওখানে। তোমারে ফোন দিছলাম কিতার লাগি, মনো আছে নি কা? কইছলা তো তোমার ফুয়াগুর লাগি কইনা দেখতাম। আছলাম ও বাড়িতে চা নাস্তা করাত, ব্যাগও আনছি না, বাড়িতে আইছি চা নাস্তা করাত। অনব্বাই আটাত তুমি ফোন দিছো, এদা তোমার ফোনে আইছি, কইলাম যাইগি, তে আর বাড়ি, তোমার বাড়ির কান্দা বাজাইয়া তোমার বাড়িত উঠিয়া যাইমুগি নে। ও আইছি বাড়িত, এখন আমি তো ব্যাগও আনছি না, এখন আমার মোবাইলত কয়টা ফটো আছে, ওগুন দেখিলে পছন্দ উছন্দ লাগে নি। ঠিক আছে, তোমার মোবাইলো যে ছবি আছে না নি, কয়টা ছবি দেখাও। তবে আমার ফুয়াগু অইছে কানা নানি। কারণ একটু ফর্সা যেন ফুড়ি গুতা অয়, তে আমার ফুয়াগুর ঘরো যেন হুরুতা মুরুতা অয়, এগুন ফর্সা অইবো, সুন্দর অইবো, যেছা নিবো আইয়া। আল্লাহ, কথা কই, ইটার লাগি আমার কুনু অসুবিধা না। খালি তুমি ফটো দেখে পছন্দ করো, আমি যেগু পছন্দ করবা, ওগু মাতিয়া আনিয়া দিতে পারমু। তে কাম করো, দেখিলাই তোমার মোবাইলো ফটো। ওই দেখরায় নি এগু? এগু টিকটক, এগু অইতো নায়। এগু নায়? না। ওই দেখো চাই। না, এগু নায়। ওই দেখো চাই, ও আরেগু, ওই দেখো। আচ্ছা, দেখাও, আরো দেখাও। আরো দেখাই? ওই দেখো, ও আরেগু দেখাই। না, না। ওই তো না। না। ওই দেখো, ও আরেগু। এগুর মুখ বান্ধা বা, এগু কিলা অইবো? মুখ বান্ধা। ও। আচ্ছা, দেখি, ওই দেখরায় নি? ও, ওগু অইবো। ওগু অইবো নি? ও। কারণ এগুর নাক মুখ হকলতা ছুরির লাখান ধার আছে, ওগু আমার ফুয়ার লাগি খাটিবো। তুমি ওগু মাতিলাও। আচ্ছা, তে আর অইবো, ওগু, ও ফুড়ি ওগুর কথা কইরায় নি? ই ফুড়ি তো বাপ থাকইন লড়নো না, ভাই এখন ফ্রান্স থাকইন। ই ফুড়িরে আনতে গিয়া তোমার টেকা উকা দিয়া ইতা কাবার বা দিতে পারবা নি? তো কত বড় তুমি ইতা টেকা পয়সার চিন্তা করিও না, তুমি খালি দেখো আনিতে পারবায় নি। তুমি যদি টেকা ইবা বাড়াইয়া দিতে পারো, তে আর এমনে আওয়া যাইবো নে, কুনু সমস্যা কত টেকা লাগবো তোমার রায়বাড়িত? আমারে আল্লায় এখন আপাতত কি 40-50 হাজার দিলে অইবো, আর যদি গেলা মাতিয়া তারারে বুঝাই বুঝাইয়া বাদে দরকার আরো 40-50 হাজার দিলাইলে তোমার 1 লাখর ভিতরে কি অই যাইবো। কইনা ওগু দিতে পারবা আনিয়া? ও, এইগু এখন যাও, আল্লাহর হাওলা, তুমি মাত চালু করো। তোমারে বিয়ালে বাজারো আইয়া আমি দিয়ার টেকা 10 হাজার। তুমি অগুন দিয়া মাত চালু করো আর আল্লাহর হাওলা চলো গিয়াও। আমার ফুড়ি যেগু দেখছি, ওগু তোমার ফুয়ার লাগি খাটিবো। না, আমি রায়বাড়ি দুই নম্বর কুনু কারবার করি না। তে আর আল্লাহর হাওলা যাও তুমি। আচ্ছা, আমি গিয়া বিকালে মাতিমু তারা বাড়ি। ওই, মাতিয়া তুমি বাজারো আইয়া আমি টেকা তোমার 10 হাজার দিয়ার। আচ্ছা, যাও। তার বাপর লগে ঠিকঠাক করি মাতিয়া আর কুন সময় দেখাই দিতাম, অখান কইও। আচ্ছা, আমি যাইমু নে, অসুবিধা নাই। আচ্ছা, আচ্ছা। তে যাও আল্লাহর হাওলা। ও আল্লাহ, তুমি কাম চালাও, আমি যাই। ও, আমি যাই আর কি। রায়বারকে তো কইলো, আমি তো খের আটাই, সমস্যা নাই। রায়বারকে কইলো, যদি ফুড়ি ওগু দিলায় মাতি বুলি। মাশাআল্লাহ, ফুড়ি দেখছি লাল টুকটুকা। ই ফুড়িয়ে ফুয়ার লাগি খাটিবো। আমি বাড়িত যাই আর কি, গিয়া আমার ফুয়ারে কই, "ও বাবা, তোমার লাগি কইনা ঠিক করিলাইছি বাবা। তুমি ইয়ে করো, রেডি অই যাও।" ফুয়া ইগু কানাও, তার মায় নাম অখানো রাখছে, কানা হিয়া। আর দুনিয়াত নাম পাইছে না। আইজ বাড়িত যাই গিয়া দেখি ফুয়ারে কইয়া কিতা করে। আর খের আগুছাইন রইছে, তুললাম না আবো। আচ্ছা, এগুন বাদে তুমি বাড়িত যাই গিয়া দেখি। ফুয়ারে গিয়া কই, "ও কানা হিয়াল, ও কানা হিয়াল, ওই নু বাবা আইছি, তোমার কইনা অইনা ঠিক করিয়া।" ও কানা হিয়াল। ও বাজি। ও বাজি। করে রে বেটা। ও বাজি। বাপ, অনো বই, অনো বই রে বাবা, অনো বই, অনো বই। বাজিয়ে কইনা এগু ঠিক করছি তোর লাগি, বুঝছস নি? কইনা এগু ঠিক করছি, যে সুন্দর ফুড়ি। বাজি, আমি দেখতাম। তুমি নু চউখ নাই, দেখবায় কিলা? ও। তখন কইনা যেগু ঠিক করছি, এগুর অখন রায়বারর লগে মাতছি, অখন বিয়ালে বাজারো রায়বাররে গিয়া টেকা দেওয়া লাগবো 10 হাজার। দিয়াই অখন মাও, বাড়িত যাই। তুমি ইয়ো ও বাজি, কইনা এগু সুন্দর নি? ইয়া আল্লাহ রে বেটা, নৌবা। কইনা সুন্দর নি? আনা সুন্দরে বাজিয়ে কিতা কইনা ঠিক করলে। ইগু গিয়া টুকি মারলে রক্ত পড়বো, তুই যে সারে জিগাই। আগে বাবা, আগে ঠিক করি মাতিস না, কেউরে কইস না, ইতা তোর লাগি কইনা ঠিক করছি, নাইলে মানষে হুনলে বাদে বাজি, আইও, করে যাই, করে যাই, মানষে দেখিলে।